Same, my requirement is this was in the VBAC table. From VBAC table, I want V balloon, ER dot, NEW, WR, VQ. These are 5 fields I would like to extract by using function model. That's the concept. Same with OK table, 5 fields, function model, what extract? It will do some. Let's create RSO to Kelta transaction data. YDS FM001 and Betty create data source SD and Tanu extraction by FM. FM and Tamil Tundi function model period of the extract structure period and render create JS could raw. Before I go on to create data source, I'll have to create my extract structure, create a function model, then use both these to create my data source at the point. So select create extract structure first. Where do you create extract structure? SC level like only data type. Extraction structure and select greater than data type. Y extract structure. Extract structure. Create. You want to create data element or structure? Extract structure, right? And in the components field, I need to specify what all fields you want in this structure. And what is the extract structure? Fields what you want to extract. So how many fields I should put into this? You actually wanted 5. So can I just put only those 5 what I wanted? 5 copy just goes. And instead of you VBLN field in the copy. Then data element copy just goes. Properties automatically goes. So the date type length and automatically the data element will bring that component type. And do we have a currency field and currency keys? I need to specify the link here. I want this NETW should be connected to the feed of same structure of which field was. And this field NEWR should be referencing to the field in the same structure. IP. But the Katana structure is extract structure is ready. Okay, done. Good. Next, what? Once extract structure is ready, what should I do? Function model. Where do you create function model? SC37. But see, in BW, when you want to create infobe, do you create infobe catalog and then create? Same way in ABAP, what they do? Before they create function model, they create something called function group. They create something called function group. Under function group, they create function model. Yenduku, AMT, Elagan, and Adavadu. This only steps, okay? What SAP would engage it is a function model extraction raseki. They have given some ready made template function model, ready made sample example. It's RSAX_BW_get_data_ simple. Ane. There is some ready made function model defined for sample, another example. So we generally in the real time what they do, we create another function model which is copy of this and then modify it as per my requirement. If you display this, say, then imports, exports, tables and untai. Can it do either what in the SRSC definitions what not? SRSC, SBW, only enter and then you use some declarations. If double quote it is going to what? And our declarations are type group. What is got something like type group where they can do all the declarations in it and use whenever they want. So, at the end of SC37, I am going first one is this. Yes, first angel was functional create jail, function group goal. Go to function group, say what? Create group. Z group. Again, I should go to change of this group. Z here OUP. Now double click on this group. Going top include onto those. Normally, up to group function group creation, top include second, then include program those. Right?
go inside that include program, set change, and do the top include purpose same rante. All global declarations are done here. You could either declare yes. Suppose na koko function group undi. Dantlo top include program undi. Dantlo declaration chestunnam. ఏవైతే అక్కడ డిక్లేర్ చేస్తానో ఈ ఫంక్షన్ గ్రూప్ కింద క్రియేట్ చేసే ఫంక్షన్ మోడల్స్ అన్ని ఆ డిక్లరేషన్స్ వాడుకోవచ్చు అనమాట. అది పాయింట్ ఏందని మనం మళ్ళీ చూద్దాం అన్న టైప్ ఐఫోన్ సార్ టైప్ ఐఫోన్ ఎస్ఆర్ ఎస్సీ అని ఒకటి ఎస్బిడబ్ల్యూఏ ఎస్బిఏడబ్ల్యూ వీ డిక్లేర్ త్రీ టైప్ పూల్స్ టైప్ పూల్స్ అదొకటి ఇంకోటి చెప్తాను ఈ రెడీమేడ్ ఫంక్షన్ మోడల్ ఉంది కదా దీనికి దీని ఆట్రిబ్యూట్స్ దీనికి ఒక ఫంక్షన్ గ్రూప్ ఉంటుంది వాళ్ళు కూడా ఒక ఫంక్షన్ గ్రూప్ చేసి ఉంటారు ఆ ఫంక్షన్ గ్రూప్లోకి వెళ్ళి లోపల దాని టాప్ లేకపోతే ఒకటి కాప్ వీడు రాసిన కొద్ది కోడ్ ఇది మొత్తం ఎత్తుకోదు అంత వాడు రాసిన కోడ్ అంత మన దాంట్లోకి వేసుకుంటాం వాన్ ఫంక్షన్ మోడ్ గ్రూప్లో ఏదైతే ఉందో మొత్తం నా దానికి వేసేసుకున్నా సింగ్ ఏదో ఇంక్లూడ్ అయిందా ఒక్క నిమిషం ఇది ఇనాక్ట్ ఉందంటాను అంతే ఎస్ఆర్ఎస్ అని దాంట్లో వస్తాయి రైట్ యాక్టివేట్ అండ్ గో బ్యాక్ అయిపోయిందండి ఇప్పుడు నువ్వు ఇప్పుడు ఏం చేస్తామంటే జెడ్ ఫంక్షన్ ఓకే అండ్ సే వాట్ కాపీ అంట అది కూడా ఫ్రమ్ ఏది మన పాతది నాదేంది జెడ్ గ్రూప్ సో బై టేకింగ్ ది కాపీ ఆఫ్ ది స్టాండర్డ్ వన్ ఐమ్ క్రియేటింగ్ మై ఓన్ ఫంక్షన్ ఇన్ దిస్ గ్రూప్ క్రియేట్ అయినాక ఏం చేయాలి బాస్ అది చేంజ్ ఇట్ యాజ్ పర్ మై రిక్వైర్మెంట్ ఏం చేయొద్దు మొత్తం ఎత్తి పారేసా విల్ రిమూవ్ ఎవ్రీథింగ్ నువ్వేం పట్టించుకోవద్దు అల్టిమేట్లీ ఏంటంటే మనకు ఒక ఇన్ ద టేబుల్స్ దర్ ఇస్ వన్ టేబుల్ అవుట్పుట్ టేబుల్ మెయిన్ ఇది ఈఎండస్కూ టీఎండస్కూ డేటా ఎస్ ఫ్లైట్ కాదు మనది ఏంది వై ఎక్స్ట్రాక్ట్ సో ఐ సెడ్ ఇది అవుట్పుట్ టేబుల్ మెయిన్ నా ఫంక్షన్ మోడల్ మెయిన్ అవుట్పుట్ టేబుల్ ఈఎండస్కూ అంటే ఈఎండస్కూ టీఎండస్కూ డేటా టేబుల్ నువ్వు ఏదైతే డేటా పెడతావో అదే బీడబ్ల్యూకి వస్తుంది అన్నమాట యాక్చువల్గా దట్ గెట్స్ లోడెడ్ టు బీడబ్ల్యూ సో ఐమ్ సేయింగ్ అవుట్పుట్ టేబుల్ అప్పుడు ఏమైంది ఈ టేబుల్ ఏదైతే డేటా పెడితే అది బీడబ్ల్యూకి వెళ్తుంది కాబట్టి వాట్ షుడ్ బి స్ట్రక్చర్ ఆఫ్ దిస్ టేబుల్ సేమ్ యాజ్ మై ఎక్స్ట్రాక్ స్ట్రక్చర్ అంటే ఏం ఎక్స్ట్రాక్ట్ చేస్తే అదే పంపిస్తాను కాబట్టి సెట్ ఈఎన్ఎస్ కోడ్ టీఎన్ఎస్ కోడ్ అంటే లైక్ మై ఎక్స్ట్రాక్ స్ట్రక్చర్ అని చెప్పి ఇంకా నువ్వేం చేయాలి అల్టిమేట్ కోడ్ ఏంది ఆల్ మై డేటాస్ ఇన్ వీ బ్యాక్ టేబుల్ ఐ మస్ట్ రీడ్ ఫ్రమ్ వీ బ్యాక్ టేబుల్ అండ్ పుట్ ఇన్ టు బటన్ ఈఎన్ఎస్ కోడ్ టీఎన్ఎస్ కోడ్ అంతే ఇంకా సెలెక్ట్ చేయడం రాయడం సెలెక్ట్ విబిఎల్ఎన్ ఇంకేం కావాల కామ ఉండదు కదా ఇట్లా ఇయర్ డాట్ ఎన్ఈటి డబ్ల్యూఆర్ డబ్ల్యూఏఆర్కే వికేఓఆర్జి ఫ్రమ్ ఇంటూ కరస్పాండింగ్ ఫీల్డ్స్ ఆఫ్ టేబుల్ ఈ అండర్ స్కోర్ టీ అండర్ స్కోర్ డేట్ అంతే అయిపోయాయి ఏముంది పెద్ద కోడ్ అనేది అయిపోయా యాక్టివేట్ అయిపోయిందండి నో గివ్ దిస్ అక్కడికి వెళ్ళిపో డేటా సోర్స్ ఫంక్షన్ మోడల్ ఏంది ఫంక్షన్ ఎక్స్ట్రా స్ట్రక్చర్ ఏంది వై అంతేనా అయిపోయిందా సేవ్ నౌ డు యు రన్ దిస్ ఆర్ఎస్ త్రీ ఓకే నీకు వీబ్యాక్ టేబుల్ ఎన్ని రికార్డ్స్ ఉన్నాయి 9 to 5 ఎన్ని వచ్చినాయి 90 to 92,000 వచ్చినాయి అంటే తప్పు ఉంది ఏదో
అది 10 times కాల్ జరుగుతుంది అట్లా వస్తుంది. యాక్చువల్ 1 పెడితే కానీ యాక్చువల్గా ఏంటంటే ఇక్కడ 10 పెట్టినా కూడా అది వర్క్ అవ్వాలి లాజిక్. ఆ 10 ఉన్నా కూడా కరెక్ట్గా 9 to 5 తేవాలి. నార్మల్ డేటా చూసుకు ఏమైంది, 1000 100 ఉండి 10 ఉంటే 1000 తెస్తాను, ఇది అది తేవడంలే అన్ని తెస్తాను, మళ్ళీ ప్రసాదాలు తెస్తాను, అదో ప్రాబ్లం ఉంది. ఇంకో చూడు డాక్యుమెంట్ నెంబర్ నేను ఏదన్నా ఇచ్చుకోవటానికి ఏమవుతుందా, వర్క్ అవుతుందా, వర్క్ కాదు. ఇలాంటివన్నీ ఇంకా ఎనేబుల్ చేయాలి కోడింగ్. నేను చూపించిన చాలా బేసిక్ అని అట్లా కూడా రాయడు, కానీ నీకు బేసిక్ అది నీకేం అర్థం కావాలో, ఈఎండస్కో డేటా అనేది అవుట్పుట్ టేబుల్. అల్టిమేట్ నా డేటాబేస్ టేబుల్ ఎక్కడుంది అక్కడ రీడ్ చేసి టేబుల్కి పెట్టాలి, అల్టిమేట్ కాన్సెప్ట్ అదే. కానీ అటు ఇన్సర్ట్ చేసే విధానం కొద్ది వేరే ఉంటుంది, చూద్దాం రేపు. చాలా రఫ్గా ఇచ్చాను కూడా చూపిస్తున్నాను, చూడాలి, ట్రై చేయలేను. నువ్వు ఇది ట్రై చేసి ఈ డేటా సోర్స్ రెప్లికేట్ చేసి బిడ్డకు లోడ్ చేయి, లోడ్ చేసి ఏమి ఆగదు, డేటా వస్తూనే ఉంటుంది, అవి ప్రాబ్లమ్స్ అన్నట్టు. అది సెలెక్ట్ రాస్తే అది ప్రాబ్లం. సో అప్పుడు ఏం చేస్తామంటే సెలెక్ట్ రాయి. ఎందుకంటే ఇప్పుడు చూడన్నా, ఇప్పుడు నేను 100 రికార్డ్స్ అన్నాను అనుకో, అంటే ఏమైందంటే 10 అంటే ఏంటంటే 10 times నా ప్రోగ్రాము నా ఫంక్షన్ మోడల్ విల్ బి కాల్డ్ 10 times. 100 అంటే ఏంటంటే కాల్ చేసిన ప్రతిసారి 100 రికార్డ్స్ తేవాలి అన్నట్టు. కానీ ఇదేం చేస్తుంది, అక్కడ పోయిన ప్రతిసారి 9000 రికార్డులు తెచ్చేస్తాను. ఫంక్షన్ మోడల్ కాల్ చేస్తేనే ఓకే రీడ్ 100, నెక్స్ట్ టైంకి రీడ్ నెక్స్ట్ 100 100 రీడ్ చేయాలంతే. ఇదేంది, కాల్ చేసిన ప్రతిసారి 9000 రికార్డులు ఇచ్చేస్తాను. సిన్స్ యూఆర్ యూజింగ్ సెలెక్ట్ స్టేట్మెంట్ ఐ కెనాట్ కంట్రోల్ ద నంబర్ ఆఫ్ రికార్డ్స్ టు బి రెడ్. సో ఇన్ అబ్బా యూజ్ సమ్ స్టేట్మెంట్ కాల్ కర్సర్ స్టేట్మెంట్స్ వాడతాము. వీసే ఓపెన్ కర్సర్, ఫెచ్ కర్సర్, క్లోజ్ కర్సర్ అని, నెక్స్ట్ కర్సర్ అని ఉంటాయి. ఎందుకంటే సో వెన్ యూ వాంట్ రీడ్ ఇట్ ఫ్రమ్ డేటాబేస్ టేబుల్ ఐ కెన్ యూజ్ సెలెక్ట్ స్టేట్మెంట్ ఆర్ కర్సర్ స్టేట్మెంట్. సెలెక్ట్ రాసే ఏంటంటే ఫస్ట్ 100 తీసుకురా, నెక్స్ట్ 100 తీసుకురా, కంట్రోల్ చేయలేను. ఇఫ్ యూ వాంట్ కంట్రోల్ టు రీడ్ ది రికార్డ్స్ ఫ్రమ్ డేటాబేస్ టేబుల్ విత్ రెస్పెక్ట్ ప్యాకెట్ సైజ్, 100 కావాలా, 200 కావాలని కంట్రోల్ చేయాలరా అంటే కర్సర్ స్టేట్మెంట్ వాడాలి. సో మీరు రేపు క్లాస్కి రాకముందు ఏం చేయాలంటే గూగుల్లోకి వెళ్ళి ఆ బ్యాప్లో కర్సర్ అంటే ఏంది, ఓపెన్ కర్సర్ అంటే ఏంది, నెక్స్ట్ ఫెచ్ నెక్స్ట్ కర్సర్ అంటే ఏంది, క్లోజ్ కర్సర్ అంటే ఏంది చూసుకుని రావాలి. నేను మ్యాక్సిమం ట్రై చేస్తాను నీకు ఎక్స్ప్లెయిన్ చేసే ఫంక్షన్ మోడల్ నీట్గా అర్థం కావద్దు నాకు సంబంధం. కానీ ఇదే హైలైట్, నువ్వు ఇంటర్వ్యూలో ఇది పోయి చెప్తానే వాడికి సాటిస్ఫై. అల్టిమేట్గా ఏంటంటే నీకు ఏదైనా తెలిస్తే అది ఈజీ అన్న, తెలియకపోతే కాంప్లెక్స్. అట్టపక్కడికి 100% మనకి ఇది రాదు, ఎందుకంటే వాడు 10 years బీడబ్ల్యూ ఉన్నాడు, ఎప్పుడు మనకి అబ్బాయి అదే ప్రాబ్లం. బీడబ్ల్యూ స్ట్రాంగ్ ఉన్నకి అబ్బాయి రాదు, అబ్బాయి ఉన్నకి బీడబ్ల్యూ రాదు. సో వాడు 10 years ఎక్స్పీరియన్స్ ఉన్నాడు, నేను ఇంటర్వ్యూ చేస్తుంటాడు, మనకి అబ్బాయి రాదు, కాబట్టి మనకి ఏది కాంప్లెక్స్ అనిపిస్తుంది, ఇది కాంప్లెక్స్, అందుకే ఇది అడుగుతాడు. నిజంగా తెలిసి ఇది పెద్ద కథే కాదు. అది ఇఫ్ రియలీ నో ద కాన్సెప్ట్ ఇట్ ఇస్ వెరీ సింపుల్. నాకు తెలుసు కాబట్టి నా ఫీలింగ్లు ఇది కాంప్లెక్స్ కాబట్టి అది అడుగుతాను అండి కోసం. అర్థమైందన్న పాయింట్? కాంప్లెక్స్ కోసం అంటే ఏంటన్నా, ఏది లేదు యాక్చువల్, తెలియకపోతే తెలిసి ఏది లేదు. సంథింగ్ విచ్ యూ డోంట్ నో ఇస్ కాంప్లెక్స్. అందుకే నన్ను ఇంటర్వ్యూలో అడుగుతాండ, టెల్ మీ కాంప్లెక్స్ అన్ని ఆన్సర్ చేసాను, లాస్ట్ వాడేది నేర్చుకోవాలని టెల్ మీ కాంప్లెక్స్ సినారియో అంటే, కాంప్లెక్స్ సినారియో నేను ఎప్పుడు ఫేస్ చేయలేదు, ఇంట్రెస్టింగ్ సినారియో చెప్తా కావాల్సి ఉంటాయి అని చెప్పి. అంతే కదండి, కాంప్లెక్స్ అంటే నీకు ఇప్పుడు కాంప్లెక్స్ చెప్పాలంటే నీకు తెలియదు చెప్పాలి, నీకు అన్నీ తెలిసేమో నాకు తెలియదు, సో ఐ విల్ గివ్ యూ ఇంట్రెస్టింగ్ సినారియో అని చెప్పి చెప్తే ఓకే. అంతే కదా, కాంప్లెక్స్ అంటే ఏంటన్నా, నాకు తెలియకపోతే కాంప్లెక్స్, తెలిసి ఈజీ నాకు ఏదైనా కూడా. హనా ఇన్స్టాల్ చేసేది కాంప్లెక్స్ ఈజీనా, ఎందుకు నీకు తెలియదు, చేసేది చూపిస్తే ఇంతేనా అంటాం, అంతే ఏదైనా అంతే. ఎనీథింగ్ ఇఫ్ యు నో ఇట్స్ ఈజీ. సో వాడు తీసిన కాంప్లెక్స్ సినారియో అడుగుతా అంటే ఏంది, వాళ్ళకి తెలియని చెప్పాలని అర్థం. మనల్ని కాంప్లెక్స్ కోసం చేయాలంటే వాడు ఏం చేయాలి, వాళ్ళకి తెలియదు అడగేయాలి, వాళ్ళకి తెలియదంటే ఇదే ఉంటుంది. నీకు ఎంత ఈజీనో జనరల్ ఎక్సెప్ట్ టేబుల్ వ్యూ ఇన్ఫోసెట్ వాడు కూడా అంతే ఈజీ, అవి అవి ఎత్తుకుంటారు వాడు, ఇదే వాడు చేయలేడు. సో ఇదే క్వశ్చన్ నేను నీకు వేస్తాను. రెండే రెండు అన్న, ఎల్ఓ ఎక్స్ట్రాక్షన్, ఫంక్షన్ మోడల్ ఎక్స్ట్రాక్షన్, రెండు ఎత్తుకుంటే అయిపోయింది వీడు. ఓకేనన్నా, సో టుమారో ఐ విల్ ఎక్స్ప్లెయిన్ మ్యాక్సిమమ్ టు మై ఫుల్లెస్ట్ ఎక్స్టెంట్, అది తర్వాత నీకు నీది. సో అందుకే నువ్వు ప్రిపేర్ అయ్యి వస్తే ఓపెన్ కర్సర్ అంటే ఏంది, ఫెచ్ కర్సర్ అంటే ఏంది, క్లోజ్ కర్సర్ అంటే ఏంది, ఆ 3 డెఫినేషన్ అదొకటి
రేంజ్ వేరియబుల్స్ అంటే ఏంది, ఇంకోటి ఏమో స్టాటిస్టిక్స్ వేరియబుల్స్ అంటే ఏంది, కర్సర్ ఓపెన్ కర్సర్ ఫెచ్ కర్సర్ క్లోజ్ కర్సర్ అంటే ఏంది, రేంజ్ వేరియబుల్స్ అంటే ఏంది, స్టాటిస్టిక్స్ వేరియబుల్స్ అని ఉంటాయనంట. ఓకే, అవేదో చూసుకుంటారా, నేను మ్యాక్సిమం నేను ట్రై చేస్తాను ఎక్స్ప్లెయిన్ చేయడానికి. ఓకే నమస్ ఫైన్ రైట్.